আল্লার গজবওয়ালা মহিলা নাইনি? হ্যাঁ, মাথাত কাপড় নাই, আর খালি বাইরম বাইরম মাতরা, আছে না নি? এরপরে ধরউক্কা হবায়, তুমরা জিনিস অকল রই গেছে গি, শরীয়তের হালাল। এখন বেটি 1000 ওলি আল্লার মর্যাদা, বাপর সামনে আপন বাপ যেইন এইন অইলা গরিব মানুষ, আপন ভাই যেইন এইন বিয়া করতা পারবা নি বইনরে? বইনে ভাই বিয়া করতো পারতো নায়, বাপে ফুড়ি বিয়া করতো পারতো নায়, আপন মামুয়ে ভাগনি বিয়া করতো পারতো নায়। ইলা 14 জন মহিলা বিবাহ করা হারাম। পড়উক্কা সুবহানাল্লাহ। হালাল যেরা দেখতা পারবা, আমার ফুড়িরে আমি দেখতাম, আমার বইন আছে, ভাগনি আছে, এরারে দেখতাম, বিয়া আমার লাগি জায়েজ নাই, কিন্তু এরা অইলা গায়র মাহরিম নায়, মাহরিম গরিব মানুষ। বাপর কান্দাত ফুড়িয়ে, বাপর কান্দাত ফুড়িয়ে, আপন বইনে ভাগনিয়ে পাতলা কাপড় ফিন্দিয়া, এরপরে বাজু উদলাইয়া, মাথা উদলাইয়া, শরীর দেখা শরীয়তে সাফ হারাম। আজান অই গেছে না, এই তো আটাই লইছি, ও শেষ। আর তারা আজান দেউক্কা, আর আমরা দোয়া করি লইমু। তো এখান জিনিস কইয়া, বাপর, বারো মাইক বন্ধ করে দিও। বারোর মাইক ওগু বন্ধ করে দিও, তাও না আমরা কইলে, তো আমি দোয়া করি লইমু। আচ্ছা, অনো নমাজ পড়তা পারবা আপনারা, অনো নমাজ পড়তা পারবা। বউক্কা, আমার কথা শেষ অউক, দোয়াখান করি লই, বউক্কা, বউক্কা, অসুবিধা নাই, বউক্কা। না অইলে হুনি লউক্কা। অউ যেন আপন বাপর সামনে, ভাইর সামনে বেপর্দা হালতে ফুড়ি, বইন, ভাগনি দেখা দেওয়া হারাম। বুঝাইতাম পারছি নি সাব অকল? নমাজো উবাইয়া যুদি পাতলা কাপড় ফিন্দি মাথা উতা ঘুরে, لا تقبل صلاة حائض إلا بخمار। শরীয়তর দলিল, নমাজো উবাইতে সময় যুদি পাতলা কাপড় ফিন্দি উবায়, সন্দেহ থাকে, আরকজনে দেখিলার, ই কাপড় দি নমাজও অইতো নায়। আর অতা কাপড় ফিন্দি বেটিন চলরা নানি সমাজো, কউক্কা, রাস্তায় ঘাটে আড্ডা মারের, দোকান পাটে গেছি বেলাই দের গিয়া, মায় মুরব্বি দেখের না, বেটা মানুষ চিনের না। ইটা অইলো গি শরীয়তর, ইগু মা বাবার উপরে, আপন ভাই মায় মুরব্বির উপরে ধরউক্কা ইখান বর্তিবো। অতা তনে যে মাই আর বইন বাচিয়া রইয়া ধরউক্কা শরীয়ত সম্মত জিন্দেগি আদায় করছে, ই বেটির মর্যাদা, ই ফুড়ির মর্যাদা, ই বইনর মর্যাদা, ই ভাগনির মর্যাদা, এই মহিলার মর্যাদা। المرأة الصالحة خير من ألف رجل غير عمل صالح। পড়উক্কা সুবহানাল্লাহ। ই ফুড়ির মর্যাদা আল্লার গেছে, বেটির মর্যাদা আল্লার গেছে 1000 অলি, শাহপরান, বড় পীর সাব, রাজাই পীর সাব, এরপরে ধরউক্কা, ও জবাই শাহ, রিভার শাহ, আছে না, নিমাত্রা শাহ, এরপরে শাহপরান, শাহ মোস্তফা, এরা 1000 অলি আল্লার যতখান মর্যাদা থাকবো, যুদি ভদ্রতা, পাঁচ ওয়াক্তর নমাজ, আল্লাহ আল্লাহ রসুলর লগর সম্পর্ক বহাল থাকে, আর মহিলাটা শরীয়তর জিন্দেগি আবরুসাত থাকতো পারে, এই মহিলা সব সময় 1000 অলি আল্লার চেয়েও তার মর্যাদা বেশি থাকবো। পড়উক্কা সুবহানাল্লাহ। আর যুদি বেহায়া, বেপর্দা, বেশরম, বেইজ্জতি কুনু মহিলা থাকে, 1000 বরবাদ, 1000 নষ্টার চেয়েও এর মর্যাদা আল্লার গেছে আরো বেশি বরবাদ অইবো। অউ ডরে যে মানষে আমরা হকিকতর জিন্দেগি পালন করমু, অউ এরার লাগি আল্লার বেহেস্তে অপেক্ষা করতে আছে। পড়উক্কা সুবহানাল্লাহ। আছে না নি? অউ যে আয়াত পড়ছিলাম, আয়াতর কুনটাও মাত নাই। এখন যাইতাম আরো কয়দিন, না গেলেও না। হউক, বউত জাগা দূরেই লাগবো 1 ঘন্টা। তে আমি দোয়া করমু আপনারার লাগি, আরো আলিম উলামা বউত দেখিয়ার ইনো আছইন। সুতরাং তারা সুন্দর বয়ান দিবা। আর আমি আপনারার সামনে কত সময় বইয়া মাতলাম, আমিও অসুস্থ মানুষ, দোয়া করইন যান, এক দোয়া করউক্কা, আল্লাহুম্মা আমিন।